ผ็ดเลยบ้าง บ่เผ็ดจักหน่อยนะเนาะ สวัสดีค่ะ สวัสดีตอนเช้านะคะ มื้อนี้ยายพลอยสิมาสาธิตการตำซุปมะเขือ ตำบักพริกก่อนนะคะ บักพริกจี่ พริกเผา บักพริกเผา แล้วก็มะเขือเผาลอกหนังออก มะเขือยาวที่สวนนี่ล่ะ นี่คืองาม ซุปมะเขือกินยามมื้อเช้า กินกับผักลวกนำ ใส่ละผักลวก เดี๋ยวพี่ลวกมาแล้ว เดี๋ยวพี่สิไปเบิ่งดอก แมทธิวกับโซฟี่กินเบคอนแซนด์วิชว่าซั่น กินเรียบร้อยแล้ว ผักอยู่สวน ใบสะระแหน่ เดี๋ยวจะใส่น้ำทีหลัง อีหยังนี่แม่ ข้าวคั่ว ข้าวคั่ว เสียงรถเด้อนั่นน่ะ แม่นบ่ หรือเสียง เอาเสียง อ๋อ เครื่องซักผ้า เครื่องซักผ้า น้ำปลา ปลาร้าแม่ไปใส่ โอ้ตาย แตกบ่ เดี๋ยวเด้อ เดี๋ยวเด้อ ใส่มาไว้นี่ ผงชูรสว่างหั่น ผิดพลาดทางเทคนิค ตาย เดี๋ยวพี่ไปเอาจานมาให้ใส่ ให้บอกเกือบเฮ็ดบ่หลายเด้นี่ กินสองสามคนเนาะ กินโปม งู บ่จ้ำเด้ ซุปบักเขือเขามีแต่คุย หอม ถ้าเผาแล้วมันจะหอม ง่ายออก ต่อ มันบ่นัวบ่ จ้ะ ใส่แม่มีน้ำปลาอีกบ่ เดี๋ยวพี่ไปเอามาให้ เต็มนี่บ่ นะ เดี๋ยวพี่ไปเอามาให้ พอแล้ว ชิม ชิมก่อน โอเค เทใส่จานนะคะ แล้วเราค่อยเอาอันใบสะระแหน่โรยหน้า เรียบร้อยนะคะ ซุปมะเขือ พี่ว่าพี่มักอันนี้ใบน้อยๆ ใบนี้พี่บ่มัก อันนี้สะระแหน่ต้น ต้องกินเพราะว่าเสียดาย เรียบร้อยแล้วค่ะ มาเลยจ้ะ นี่ล่ะอาหารเช้ามื้อนี้ ซุปมะเขือ กับผักลวก กับผักลวก เดี๋ยวเบิ่งผักลวกจ้ะ นี่ผักสด อันนี้ผักลวกเฮานะคะ มีผักจากสวนเฮานี่ล่ะ ใบ เรียบร้อยแล้วนะคะ มาเด้อจ้ะ กินข้าว อันนี้ผักสด ผักชีล้อม ผักชีล้อม มาเด้อจ้ะ กินข้าวเช้านำกันค่ะ สวัสดีค่ะ